జయశివ. నేను అర్క మాణిక్రావును. నేను కోయ బుమ్కల్ను. ఈరోజు మేము గోండి భాష మాతృభాష దినోత్సవాన్ని జరుపుతున్నాము. అంటే ఈ మాతృభాష అనేది ఎవరైతే గోండ్వాన ప్రాంతంలో నివసిస్తున్నటువంటి గోండులు ఎవరైతే ఉన్నారో వాళ్ళకి ఈ గోండ్వాన భూమిలో ఉన్నటువంటి అందరూ ప్రజలు గోండులే. వారి యొక్క మాతృభాష కూడా గోండే, వారి సంస్కృతి కూడా గోండే. అంటే ఈ భాషను ప్రామాణికీకరణ చేద్దామనే ఉద్దేశంతో 2014 జూలై 21న ఢిల్లీలోని గాంధీ స్మృతి దర్శన్లో ఈ కార్యక్రమం ప్రామాణిక భాషగా చేయడానికి మొదలు పెట్టడం జరిగింది. అందుకు ఈ రోజు మేము జూలై 21న మా మాతృభాష దినోత్సవంగా జరుపుకోవడానికి తీర్మానం చేసి ఈ రోజు మేము ఇది 2వ గోండి మాతృభాష దినోత్సవం జరుపుతున్నాము. ఎందుకనగా ఏదైతే ఎవరికన్నా ఇప్పుడు తెలుగు వారికి తెలుగు మాతృభాష అనేది, అట్లాగే గోండు వారికి గోండు మాతృభాష, వాళ్ళు కోయితురన్నా కానీ వారి మాట్లాడేది వాళ్ళ మాతృభాష గోండి మాతృభాషనే. ఇది చాలా పురాతనమైనటువంటి మాతృభాష. ఎందుకంటే దీని యొక్క ఆనవాలు ఈ భాష యొక్క ఆనవాలు ఇప్పుడు మనం మొహంజోదరో హరప్పలో ఉన్నటువంటి సంస్కృతికి సంబంధించినటువంటి అక్కడ ఉన్నటువంటి ప్రజలు కూడా ఈ గోండు భాషనే మాట్లాడేవారు. ఎందుకంటే అక్కడ ఉన్నటువంటి మనకు పహందిపారి కుప్పలు గారు ఉన్నారు, వారి యొక్క సిగ్మోర్ ధారణ ఉన్నది. అది ఇప్పటికీ మేము ఆ సంస్కృతిని కొనసాగిస్తున్నామంటే దాని యొక్క ఉద్దేశం ఏంటంటే ఏదైతే మొహంజోదరోలో ఉన్నటువంటి గురువు గారు మా గురువు ముఖ్య తన టోపీలో అట్లానే సిగ్మోర్ అంటే కొమ్ములున్న టోపీ అంటే బైసర్ అంటారు. అది కొమ్ములున్న టోపీ మా గుసడి ధారణగా ఇప్పటికీ వేస్తూ వస్తున్నాము. ఇది ఏంటంటే ఈ భాష అనేది మా యొక్క ప్రాణం. ఎవరికైనా కానీ ఎప్పుడైతే తన భాష రక్షించబడుతుందో అప్పుడు తన సంస్కృతి రక్షించబడుతుంది. తన సంస్కృతి రక్షించబడిన తర్వాత ఆ జాతి రక్షింపబడుతుంది. అంటే ఇలాగా కొన్ని గిరిజన భాషలు మరి మన మాతృభాషలు ఆదివాసుల మాతృభాషలు ఎన్నో 360 భాషలు. అందులో ఇప్పుడు ఏదైతే మనకు ఇండియా టుడేలో ఏదైతే అంతరించిపోతున్న భాషల్లో మన గోండి కూడా ఉంది. అంటే ఈ భాష అనేది నిర్లిప్తమైతే భయంగా ఉన్నది. ఎందుకంటే మేము చేస్తున్నటువంటి కార్యక్రమం మా భాషను రక్షించి రాజ్యాంగంలోని 8వ షెడ్యూల్లో రావడానికి మేము చేస్తున్నటువంటి ప్రయత్నము అది కొనసాగుతున్నది. ఇప్పటికి కూడా మేము ఇప్పుడు మిషన్ ట్రాన్స్లేట్ దిశలో ఉంది. అదేవిధంగా మా భాషను రాజ్యాంగంలోని భాషల షెడ్యూల్ 8లో కూడా చేర్చించాలని ప్రయత్నం చేస్తున్నాము. ప్రభుత్వానికి మేము డిమాండ్ చేస్తున్నాము. ఏదైతే మన ఆదివాసుల భాషలు గిరిజనుల భాషలు ఉన్నాయి వాటిని కూడా రక్షించాల్సిన అవసరము ప్రభుత్వానికి ఉన్నది. అంటే ఎందుకంటే ఎప్పుడైతే భాష అంతరించిపోతుందో ఆ యొక్క జాతి అంతరించిపోతుంది, దానితోనే మొత్తము వాళ్ళ సంస్కృతులు అంతరించిపోతున్నాయి. అలాంటి పరిస్థితుల్లో మనం ఉన్నాము. అందుకే ఈ యొక్క భాషని దినోత్సవాన్ని తెలుగువారు జరుపుకున్నట్టు తెలుగువారు నవంబర్ 11న జరిపితే మేము జూలై 21న ఈ భాషను జరుపుతున్నాము. అందుకే దీని యొక్క దృష్టిలో ఉంచుకొని ప్రభుత్వము ఏదైతే గిరిజన భాషలు మా గోండి భాషనే కాదు గిరిజన భాషలు ఎన్నో ఉన్నాయి, ఆ భాషలను కూడా గుర్తించి దాని యొక్క సాహిత్యంని బట్టి దాన్ని 8వ షెడ్యూల్లో చేర్పించాలని మేము డిమాండ్ చేస్తున్నాం. ఈరోజు 2వ అంతర్జాతీయ గోండి ఆవిర్భావ దినోత్సవము. ఇవాళ దేశంలో కావచ్చు, ప్రపంచంలో కావచ్చు, ప్రాంతాల్లో కావచ్చు, గోండి అనేది ఒక ప్రాంతము. ఆ ప్రాంతంలో నివసిస్తున్నటువంటి ప్రజల యొక్క సంస్కృతి, సాంప్రదాయాలు, భాష, వ్యవహారాలు ఇవన్నిటిని కాపాడడం కొరకు ఈ సాహితీ వేదికల ద్వారా లేదా ఈ ప్రపంచ దినోత్సవాల ద్వారా ఈ సంస్కృతులను కాపాడడం అనేది ఒక ముఖ్య ఉద్దేశం. ఈరోజు గోండి అంతర్జాతీయ గోండి ఆవిర్భావ దినోత్సవం అంటే దేశంలో ఉన్నటువంటి ఆ ప్రాంతాల్లో ఉన్నటువంటి వాళ్ళ యొక్క సాంప్రదాయాలు, సంస్కృతుల రక్షణలో భాగం అనేది మేము భావిస్తూ ఈరోజు పుట్టూరు కేంద్రంలో ఈ గోండి భాష దినోత్సవం అంటే లిపిని కూడా కనుగొనడం జరిగింది. లిపిలో చాలా పుస్తకాలు కూడా మహారాష్ట్రలో ఉన్నటువంటి ప్రాంతాన్ని నాగపూర్ తర్వాత ధనేగావ్ అనే గ్రామంలో ఆ ప్రాంతంలో ఉన్నటువంటి సాహిత్య వేదికలందరూ కలిసి గోండిని అక్కడి నుంచి ప్రచారం జరుగుతుంది. అదే మన జిల్లాకు వచ్చే వరకు గుంజాల గోండి భాషను ఇక్కడున్నటువంటి పూర్వీకులు వాళ్ళు చదివినటువంటి ఆ భాషను పునరుద్ధరించడం కొరకు దాన్ని మళ్ళీ బయటికి తీయడం జరిగింది. ఆ గోండి భాషతోటి ఈరోజు విద్యార్థులు కావచ్చు, భావితరానికి అది ఉపయోగకరంగా ఉంటుంది. ఎందుకంటే ఆ గోండి భాషతో ఉన్నటువంటి ప్రకృతితో ఉన్నటువంటి సంబంధాలు, ఒక శాస్త్రీయమైనటువంటి వాళ్ళ యొక్క వైద్యము,
జీవన విధానం అంతా కూడా ముడిపడి ఉంటుంది. ఆ ఉద్దేశంతో అసలు గోండి సంస్కృతిని కాపాడాలంటే భాష ముఖ్యం. ఆ భాషతో పాటు బయట ప్రపంచం తెలవాలంటే లిపి ఉండాల్సిందే. అందుకొరకే ఇతర భాషల్లో ఇవాళ ఏదైతే భాష నిలబడాలంటే లిపి ఉండాలి. ఆ లిపి ఉంటేనే వాళ్ళ చరిత్రలు, సంస్కృతులు, సాంప్రదాయాలు బయట ప్రపంచం తెలపడానికి అది ఒక ఆయుధంగా ఉపయోగపడుతుంది. వాళ్ళ రక్షించడానికి కూడా అది ఉపయోగపడుతుంది. వాళ్ళ ఆ భాష వలన ఈ లిపి తీయడం వలన ఇతర వాళ్ళలో ఉన్నటువంటి అంతర్భాగంలో అందరూ కూడా పై చదువులకు కానీ బయట ప్రపంచంలో చదువుకున్నటువంటి వాళ్ళతోటి పోటీపడి ఈ భాషతోటి ఇతర భాషలతో మిలాఖతై ఇవాళ బయట ఉన్నటువంటి విషయాన్ని కూడా గ్రహించడానికి ఉపయోగపడుతుంది. ఉదాహరణకు ఇవాళ తెలుగు కావచ్చు, హిందీ కావచ్చు, ఇంగ్లీష్ కావచ్చు, సంస్కృతం కావచ్చు, ఇవాళ ఏ ప్రాంతంలో ఉన్న ఆ భాషను ఒక మాతృభాషగా చూపెడుతూ ఇతర భాషలతోటి ఒక శాస్త్రీయమైనటువంటి డాక్టర్లు, ఇవాళ సైంటిస్టులు, శాస్త్రవేత్తలంతా కూడా అవుతున్నారు. అందులో భాగంగా ఇవాళ గోండిలో ఇది ఒక చారిత్ర కలిగినటువంటిది. ఈ ప్రకృతిలో ఉన్నటువంటి శ్రమిస్తూ వాడు బయటకు వచ్చినటువంటి గోండులు, ఆదివాసులు, మూలవాసులు ఆ ప్రాంతంలో ఉన్నటువంటి వనరులను అతని నిత్య జీవితంలో ఉపయోగిస్తూ ప్రకృతితో పోరాటం చేస్తూ ముందుకు వచ్చినటువంటి వారు. కాబట్టి వాళ్ళ చరిత్రను ఈ భాష ద్వారా దాన్ని రాసి దాన్ని కాపాడాలనేటువంటి ఉద్దేశంతో లిపిని తీయడం జరిగిందని మేము భావిస్తున్నాం. గోండ్వానా భూభాగంలో నేడు అంతర్జాతీయ 2వ గోండి భాష దినోత్సవం ఇదో మాతృభాష దినోత్సవంలో నేడు ఆధునిక సమాజంలో ఆధునిక కాలంలో అనేక భాషలు తెలుగు, ఇంగ్లీషు, నానా రకాల భాషలు నేడు గోండ్వాన భూభాగం గోండు రాజ్యాలందరూ ప్రాచీన చరిత్ర మత సింధు, హరప్ప, మొహంజదరో నాగరికతగా గోండి లిపి, గోండి భాష బచ్చలే అధికారం నాకు పది నేడు అది ఆనవాళ్ళు సొడిసేపంతా తాను కాపాడల్లాసి గోండి భాషతో గోండి లిపి నేడు గుంజాడ గోండి లిపి అంతా ఆయన 1918 మున్సిపల్ మెసరాము 1918గా గోండి లిపి తయారు చేశారు. ఆయనే 1942 కేందూర్ లింగోజీ, ఆయనే కుసరం హనుమంతరావు 1952గా గోండి లిపి తయారు చేశారు. అది నేడు బాహరి భాషి మా గోండి భాష లిపితే రచన ఆయన పుస్తక తయారాయన ఆయన గోండి భాష అభివృద్ధి ఆయన భారతదేశంనగా రాజ్యాంగంనగా 8వ షెడ్యూల్ ఆర్టికల్ 350 ఇది గోండి భాషతో చేర్చన మావ కొరంజర్మంతా అహనే నేడు సున్హేర్ సింగ్ తారం అహనే మోతీరావన్ ఖంగాలి ఓరు గోండి భాష లిపి చిత్రలిపి వాళ్ళు తయారు అస్కే ప్రాచీన సింధు నాగరికత మనకే గోండి చిత్రలిపులకు మాత్రం అది భాషతోను గోండి భాష ద్వారానే చదవచ్చింజరే ఓరు ఆచార్య డాక్టర్ మోతీరావన్ ఖంగాలి తాను బహిర్గతం కీతురు ಅದು నేడు గోండ్వాన జాతికు గోండ్వాన భాషకు వెళ్ళే ఆధారము అహనే తారం సున్హేర్ సింగ్ తారం ఓరు ఇది గోండ్వాన దర్శన్ మ్యాగజైన్ స్టార్ట్ చేసి నేడు గోండి భారతదేశంలో గోండ్వాన భూభాగంలో మా పేన్కు మా సంస్కృతి మా ఆచారాలకు దానిపై వెళ్ళే రీసెర్చ్ కీతరు నేడు బచ్చల ఈ పుస్తకాలకు 30-40 సంవత్సరాలకు ప్రతి మంత్లీ మ్యాగజైన్ తయారు చేసి నేడు ఇంకే మా భాష మా సంస్కృతి అస్తిత్వము ఇది రూపం వాసరమంతా నేడు మా ఖరీదులు సందీర్ విద్యావంతులకు ಬೋರೈತೆ ಮಂತಿರು ಊರ್ಗಿರೆ ಏನ್ ಬರೋ ಭಾಗಸ್ವಾಮ್ಯ ಆಸಿ ಊರ ಮಾವ ಇದು గోండి జాతిత మావ భాగస్వామ్యం ఆసి ఊరికితేను మున్నే పోయానా రక్షించనా నేడు ఇంగ్లీష్ కార్య నిమే దుసరో భాష బచ్చలేని కార్య బతి గోండి భాషతో మరంగకనే తాను వడకవాళ్ళు లిహికి వాళ్ళు మరటు అభివృద్ధి కీవాళ్ళమంతా నేడు దుసరో ఇంగ్లీష్ కార్యనేకనే మర డెవలప్ ఆతా పాయో నేడు గోండి భాష మరటు లిపి కరిసి లిహికితే మరటు మా జాతికి అభివృద్ధి అంత సంస్కృతి అభివృద్ధి అంత మా చరిత్ర అభివృద్ధి అంత ಆರ್ಥಿಕವಾಗಿ ಮರಡು ಡೆವಲಪ್ ಅಂತಾడు చెప్తే ఇది గోండి భాషతో మరుగుతకే నేడు బతై మరడు సిద్ధ మాయవడు ఇద్దరే అందరికీ ప్రాంతాలకి నేడు రెండవ గోండి భాషా దినోత్సవం తుంసెమంతకు గోండి భాష బతలితకే మరుంగ ఇంజరు మరకు
भाषा दिनोत्सव तुमसे मंतटो गोंडी वर्गों सुर्किसी कोयतूर के तेलुगु आई हिंदी आई मराठी मराठी के ಅದು गोंडी भाषा मरंतपे अदेलासी मराठ गोंडी मरकन बगगे इन्हें दूसरा जाति मंत्र तरसो ओन तरसो वर्गोले पति मराठ की तेलुगु वर्ग के मराठी वर्ग के माँ भाषा छोड़ते पांता अदेलासी इनके मम्मी डैडी इंद्रियों वालों वर्कवा बेये बावले वर्कना इंजरे ನನ್ನ ಲೆಕ್ಚರ್ ಮಂತನು ಮಾನವ ಭಾಷೆಗೂ ಸುಟಿಗೀಸಿ ಮಮ್ಮಿ డాడీ ಬದಲ್ತೆ दूसरो तेलुगुना इंग्लिशना गोष्टी बरते क्या मठी अंदो बावन तादन तादो इंजरिंदना आजिन आजी अक्को काको पेपी पेरी इव समझी काकन बाबा इंते बतलो काकनु करितुन कानिरू बाबा इंते ಅದು ಬದಲು ಕಾಕ ನಾಮ ಇದಕ್ಕೆ ಮಾವ ಶಬ್ದ ಅಂದ್ರು ಅದನ್ನಾಸಿ ಮಾವ ಗೋಷ್ಠಿ ಮರಳು ಹಾಕನೆ ಮಾವ ಸಂಸ್ಕೃತಿ ಮರಳು ಹಾಕನೆ ಮರಟು ಮಾವ ಸಂಸ್ಕೃತಿతో ಇರ್ಕಡೆಂದ್ರೆ ನೇಡು ಮಾವರು ಇರ್ತೇವೋ ಅದನ್ನಾಸಿ ಈ ಮಾವ ಭಾಷೆದು ಮರಳು ಮಟ್ಟಿಂದ್ರೆ ನನ್ನ ಜಾಸ್ತಿ ಹೇಳಕನೆ ನಾವು ರಣಗೋಟಿ ಮಹಾಂತನ್ ಸಂದೀಪುಲ್ राम राम जय सेवा నేడు మన ప్రపంచ గోండి భాష దినోత్సవంకి సేమంతం ఈ గోండి భాష దినోత్సవంకి వాటికి బతలిద్దకే అసలు ఈ భూమి పుట్టినకే ಭೂಮಿ ಕುಡ್ತ ಪಂಚ ಮಸ್ಕತೆ ಈ ಪ್ರಕೃತಿ ರೂಪ ಭಾಗಲ್ ಕಾಣಕ್ಕೆ ಏತಲು ಭೂಮಿಗೆ ಭಾಗಲ್ ಕಾಣಕ್ಕೆ గోండవన భాగమించకే రెండు శాస్త్రవేత్తలకు వేస్తారు ఆ శాస్త్రవేత్తలకు వేస్తేనే తప్ప ఆ గోండవన ప్రాంతంలో మనవలీరు జీవులు కోయలుకాయి గోండకాయి కొలం ఉండే పోతే ఆదివాసులు ಬಂದರು ಅವರ ಪರಿಸ್ಥಿತಿ ಆತನೇಟಿ ಗುಮ್ಮಿತಲ್ ಬಾಂತೆ ಬೇಹಕು ಮಾತೆರೋ ನೇಡಿಗಿರಿ ಹೀನೆ ಮತ್ತೆ ఈ అసలు ఈ ఆదివాసీలకు ఈ గోండవాన వెళ్ళరు ఒక ప్రత్యేక భాష మంత గోష్ఠి మంత ఆ గోష్ఠితే నేను ప్రపంచమునే గోష్ఠి కరుస్తారు ಅದು ಗೋಷ್ಠಿತೆ ಬರೋ ಮಾಯನ ಅದೇನು ಬದಲಿದ್ದರಿದ್ದಕ್ಕೆ ತೆಲುಗು ತೆತ್ತಕ್ಕೆ ಭಾವ ಸಾರೂಪ್ಯ ಇತ್ತಕ್ಕೆ ಭಾವಾಲಕ್ಕೆ ನಿನಗೆ ಜನತೂಲ್ಕೊಂಡು ಭಾವಾలకు పంచుకున్న వాళ్ళు మన ఆతల భావమును నేడు ప్రపంచమునగా నేడు గోష్ఠి వేస్తారు గోండవన అంతేరు గోండవన ప్రాంతంతా మన లేదు ఓయా గోండక అంతే నేడు గోండవన ప్రపంచంలోనే దోహతదేను నేడు భారత వంశ రాజ్యమును నేడు గోండవన వాళ్ళు మొత్తం నిర్మూల వాసే నేడు పూర భాష పూర సంస్కృతి మావ ಮತ್ತೆ ಭಾಷಾ ಗೋಂಡಿ ಬಂತಾಯೋ ಅದು ಬೇಹವಲೆ ಬಂದ ತಪ್ಪ ಅದು ಮಾವ ಗೋಂಡು ಮಾವ ರಾಜ್ಯಕ್ಕೂ ಮಾವ ಪ್ರಾಂತಕ್ಕೂ మొత్తం నాశనం తీసే బాధ్యత చివరి దశంతనే నేను కలిగింది అది నేటి దేశం వరకు మమ్మల్ని గోండి భాష వేసి భాష తెచ్చి కూడా పుష్పగతి చేసిన పంచ నేను మాకు మీరు మొత్తం ఎదురకి కరిగేసి నేను మావ జాతితో మావ గోష్ఠితో భారీ పరిగణించుకును ముందు ఆశకును ఇది బయట ప్రపంచం రాసి నేను ప్రభుత్వానికి నోటిచ్చేపండి గోండవాన భాష గోండవాన సంస్కృతి కాపాడాలి తెలుగు బతికే వాళ్ళ పద్ధతి తెలుగు ద్రావిడం సంస్కృతం నేను బతి ఇంగ్లీష్ మొత్తయో మా ఆదివాసులకు భావనకు అర్థం తీసుకురు ఊరాకు పరిస్థితి నేను భారీ జాస్తి అయితే మొమ్మటు నేడు గోండులుగా నేను మంచుకున్న మా ప్రాంతంలాగా మర్రగాడు నేను ಬಂದೆ కరోనా ఇన్వల్ మంత ఈత కరోనా నుండి మా బతికే మూడితే నేడు కరోనా వాదితే మొత్తం ప్రపంచ పరిశీలన అభ్యర్థి అది నేటి మా గూండూరుగిరే మా కోయితూరు ఇక మనవలు జీవ జంతువులు కాపాడిసే మర్ర మెడతో దించుకొని నేను కాపాడిసిన దేశం సరితోహతకే ప్రపంచం సరితోహతకే నేను మావను మాయనను కానీ మాయన జనవరి హీనంగా చూసే పరిస్థితి అదే నేను మా భాషతో మీరు గుర్తించనా ప్రపంచం గుర్తించనా మా దేశం గుర్తించనా మా రాష్ట్రం గుర్తించనా మా జీవన విధానం బాన్మంత మా గోండుకున్న పరిస్థితి మొత్తం మా హక్కులు సిద్ధ మా దేశంలో స్వాతంత్ర కొన్ని హక్కులు స్వాతంత్రం సెల్లె మొత్తం బ్రిటిష్కి మాకు హక్కులు సిద్ధ బట్టి నేను పరిస్థితి పాత్ర వాళ్ళకి మరొక విద్యుత్ పరిస్థితి
సంపద మావాందు భాష గోండి భాష కాపాడన నేను ప్రభుత్వం కాపాడవ బాధ్యత అంతా నేను మా బస్కెత్తే ಗೋಯ್ತುಗಿರೆ ಮರಡಿಗಿರೆ ಗೋಷ್ಠಿತ್ತು ಮೊಮ್ಮಡಿಗಿರೆ ಗೋಷ್ಠಿತ್ತು ಕಾಪಾಡ್ತಕ್ಕೇನೆ ನಾಡಿದ ತರಬೇಕು ನಾವು ಗೋಷ್ಠಿ ಮನ ಅಂತ ಗೋಷ್ಠಿ ಮತ್ತಕ್ಕೇನೆ ಜಾತಿ ಮನ ಅಂತ ಜಾತಿ ಮತ್ತಕ್ಕೇನೆ ಸಂಸ್ಕೃತಿ ಮನ ಅಂತ ಸಂಸ್ಕೃತಿ ಮತ್ತಕ್ಕೇನೆ వాళ్ళు మైనర్ కల్పించబడుతుంది కోయితూరు గోండు ఇన్వల్ మన అంత కాబట్టి నేను మా గోండుల ప్రాంతాలుగా కరోనా నేర్పిసలే నేను మమ్మడు బాధ్యతతో ఈ కరోనా అంతా మమ్మడు పవిత్రత అంతా మా గోండు రాజ్యం పవిత్రత మా ప్రాంతం పవిత్రత మొత్తం మా సంస్కృతి ధర్మానికి మా పవిత్రత అంతా ఇచ్చడు కాపాడాలని నేను ప్రపంచ దేశంలో మా గోండి భాష అచ్చరు గొప్పదో మీరు ఒక అర్థంకి ఎంత అచ్చోటకులో అర్థంకి ఎందుకే ఈ ద్వారం